예, 2001년 그때 그 4월 달이었습니다. 4월 달인데 서울시 같은 경우는 서울시 사회복지관이 이제 1996년도에 맨 처음 이제 사회복지 시설 평가를 전국에 처음으로 시작을 합니다. 그래서 그 1996년부터 매년 그 사회복지관 평가를 했어요. 3년마다가 아니라 매년 평가를 하는데 매년 평가할 때마다 평가본부의 소위 그 책임 교수가 또 바뀌는 이런 현상들이 있습니다. 그럼 교수들이 바뀔 때마다 또 이게 지표가 달라지는 그런 좀 불합리가 있었고요. 그리고 이제 지금은 3년마다 한 번씩 평가라는 이제 그 차이. 그리고 이제 지표가 그나마 이제 많이 이제 한 십몇 년간의 어떤 그 과정을 이제 거쳐오면서 많이 개선된 점은 이제 같습니다만 나머지는 거의 지금 현재나 비슷한 것 같습니다. 그때도 이 문제가 제기됐던 게 소위 이제 처음에 그 서울시 평가본부가 그 구성이 됐고 거기서 평가 지표를 이제 구성을 할 때 평가 그 본부가 일방적으로 거의 이제 작성을 합니다. 작성을 해서 그때 이제 부장들한테 몇 사람 이제 의견 수렴하는 하나의 소위 형식적인 과정을 거쳐서 그냥 지표를 확정하고 바로 평가를 하는 그런 시스템이었는데 어떻든 이제 그 평가본부가 만든 그 평가 지표를 가지고 집담회를 하자고 해서 소위 의견 수렴 집담회를 하는데 저하고 그때 반포복지관에 부장하던 최소연 부장 그리고 이제 중계복지관에 있던 그 윤원기 부장 그리고 중대복지관에 있던 그 김상곤 부장 그 4명이 모였습니다. 4명이 모였는데 우리가 평가본부를 2시간 동안 기다렸어요. 2시간 동안 기다렸는데 그때도 준비가 안 돼가지고 2시간 후에 허겁지겁 오겠다고 연락이 왔는데 우리가 그 2시간 기다리는 동안에 이 평가의 현실적인 문제를 가지고 이야기를 하다 보니까 너무나 문제점이 많은 거예요. 그래서 이 문제점들을 모아가지고 한번 이 사회복지협회에 건의를 하자, 서울시 사회복지협회에 건의하자고 해서 그렇게 뜻을 모으고 오늘 이제 우리가 집담회는 이제 2시간 기다려도 안 오니 무산된 걸로 하자 그렇게 결정을 하고 이제 그 의견 수렴 집담회는 없는 걸로 하고 우리가 이제 그 서울시 사회복지협회에 보고를 했어요. 보고를 해서 우리가 이제 소위 이거를 이제 네 사람이 이야기에서 나왔던 그런 문제들을 모아서 정리를 했어요. 정리를 해가지고 서울시 사회복지협회에 건의를 했는데 그 서울시 사회복지협회에 건의하기 전에 부장들에게 의견 수렴해서 이렇게 건의해도 되겠냐, 이게 이제 지금 현재 평가의 문제점이라고 생각하냐, 이래서 동의를 구해가지고 보내줬습니다. 그리고 이제 그 이후에 이제 지속적으로 계속 평가 문제를 뭔가 개선해 나가기 위해서는 뭔가 조직적인 어떤 결서체가 필요할 것 같고 좀 공식화하는 게 필요할 것 같아서 그때 83개 복지관 전체가 이제 부장들이 모이는 서울시 사회복지관 부장단 총연합이라는 걸 만들었습니다. 그래서 서울시 사회복지관 부장단 이제 총연합의 이름으로 했었고 그 전에 이제 구성이 되기 전까지는 부장단 대표 몇 명 이런 식으로 해서 그냥 계속 의견 정책 건의도 하고 의견 수렴도 하고 그렇게 했었고 구성이 되고 나서는 부장단 총연합으로 갔었고요. 부장단 총연합이 이제 구성이 되면서 본격적으로 그때가 4월 20일 날 그 문제 제기를 하고 5월 22일 날
그때 부장단 총연합 이름으로 처음에 이제 성명서를 발표를 하면서 이게 본격화되기 시작했고요. 부장들 중심으로 이렇게 이제 평가제도 개선 운동이 되면서 자연스럽게 이제 실무자들도 같이 이제 참여를 하게 되면서 서울시 사회복지관 실무자 총연합으로 이름을 부장단 총연합에서 실무자 총연합으로 바꾸었죠. 바꾸면서 이제 실무자들이 전체가 이제 하나 돼서 소위 평가제도 개선 운동을 해 나가는데 처음에는 뭐 그런 이제 지표 가지고 도저히 이제 평가를 받을 수 없다는 평가 이제 거부 운동부터 했고요. 그 뭐 평가 지표에 대한 문제는 뭐 평가 혁신 그룹에서 거의 이제 이야기가 나와 있는 그런 부분들하고 별로 상의하지 않습니다. 그리고 또 그때 우리가 이야기했던 게 예산 문제가 있었는데요. 그 예산 문제도 같이 이제 이야기를 걸고 넘어졌습니다. 그런데 너무나 이제 그 예산 문제는 뭐 할 이야기 많습니다만, 소위 그때 이제 나영복지관에 그 1억 7천 6백을 줬었고요. 그 가형복지관 제일 큰 복지관은 1억 9천 7백을 줬었거든요. 2억 원도 채 안 되는 이거 돈을 1년 그 복지관 운영비라고 주는데. 사실 그때 뭐 제가 있던 그 가양사복지관만 해도 1년 예산이 한 18억 정도 됐었거든요. 그러면 그 나머지는 다 그 저기 외부 후원 개발이나 외부 뭐 법인 지원이나 이런 걸로 구성이 되는데 정말 거기에 비하면은 그 정부가 1년 예산은 너무나 턱없이 이제 적게 주면서 전체를 평가를 하잖아요. 그럼 당신들이 주는 것만큼만 평가해라. 소위 그 정부가 국고 지원을 해주는 것만 전체 예산의 국고 지원분만큼만 평가를 하지 왜 뭐 50도 안 되는 예산을 주면서 100을 평가를 하려고 하느냐 하고 그 예산 투제 그 예산 문제도 같이 걸고 넘어졌습니다. 그리고 그 평가 이제 시스템을 소위 순위매김식의 어떤 이제 그 줄세우식의 평가를 하지 말고 절대 평가를 하면서 소위 그 종합 운영 평가를 하는 게 아니라 이 평가 부분은 그 사회복지 서비스 인정제를 해라. 그 상대 평가식의 어떤 종합 운영 평가가 아니라 절대 평가제를 도입 방식의 서비스 인정제. 지금 이제 그게 그 사회복지사법 43조에 나오는 제소 서비스 기준하고 거의 유사한 개념을 가지고 있는 거죠. 그래서 그런 부분이 있었고 평가 지표가 너무 소위 질적 평가보다도 양적 평가 중심의 이런 지표들이 대부분이어서 이게 뭐 도저히 이거 실무 현장에서도 인정할 수 없는 그런 이제 지표들로 돼 있었어요. 그런데 이제 참 공교롭게도 그 가양사복지관이 그때 서울시 평가에 1등을 했거든요. 그 서울시 평가 1등인 거기에 사무국장이 그 앞장서서 이거 평가 제도가 잘못되고 지표가 엉망이다라고 이야기를 하니까 다들 뭐 정말 뭐 그럴 정도로 정말 지표가 너무 엉망이었죠. 그래서 그런 부분들을 뭐 개선하자고 할 때 누가 동기 부여를 해주고 함께 힘을 합하게 되니까 모두 다 이제 그동안에 뭐 맺혔던 이야기들을 다 풀어놓는 거죠. 정말 말 못하고 억압돼 있던 그런 이제 말문들이 터지기 시작하니까 서울시도 이제 감당을 할 수가 없었고 또 그때 참 이 서울시 그 사회복지관 협회 이제 홈페이지를 통해서 저희가 유일하게 그때 소통할 수 있는 거기였는데 그 서울시 사회복지관 협회 홈페이지에 저희가 모든 이제 평가에 관련된 성명서나 그 현장의 어떤 의견이나 자료나 댓글 이런 걸 다 올렸는데 나중에는 뭐 이 서울시가 하도 이제 그 탄압을 해가지고 사회복지관 협회뿐만 아니라 뭐 법인 시설들을 탄압을 하다 보니까
오히려 나중에는 실무자들하고 관장님들하고 대립구도가 생겼어요. 서울시는 이제 법인이사장, 또 법인이사장 관장님들을 탄압하고 또 관협회를 뭐 탄압하고 이래 되면서 결국 이제 그리 되다 보니까 오히려 이제 우리 내부의 어떤 이 싸움처럼 이제 됐는데 결국 예, 관장님들도 표면적으로는 정말 싸우는 그 실무자들하고 대립관계에 있는 것처럼 보였지만 내부적으로는 상당히 그 뒤에서 독려해 주는 분들도 많았고 실질적으로 힘을 함께 이제 그 실무자들과 같이 뛰면서 보태 주시는 분들도 많았고 그래서 결국 이제 실무자들이 이길 수 있었던 게 아닌가 생각이 들고요. 그래서 그때 이제 우리가 최종 이제 평가 자체를 이제 거부하지 않은 거부 운동을 했었는데 그 평가를 수용하면서 소위 순회매임식 발표를 하지 않겠다 하는 거랑 또 예산부 평가 지표와 평가 시스템을 바꾸겠다. 그리고 예산 문제는 합리적인 예산을 산출하겠다. 그 약속을 했습니다. 그런데 이제 합리적인 예산의 어떤 이 지원 근거가 어떤 기준도 없어요. 복지부도 없고 서울시도 없고요. 그래서 정말 매년 예산 주는 이 금액에서 물가 인상률 반영해서 3% 5%인데 정말 사회복지관에 얼마를 줘야 되는지 1년 예산을 얼마를 줘야 되는지 정말 합리적으로 좀 뽑아보자. 당신들이 어떤 정부 예산을 집행을 하면서 그런 어떤 합리적인 지원 기준도 없이 이렇게 주먹구구식으로 준다는 것은 직무유기 아니냐. 이래가지고 그것도 서울시가 결국에는 이제 우리가 실무자들 평가를 수용하는 걸로 하고 조건으로 평가 이듬해부터 평가 시스템, 평가 지표 또 합리적인 예산 이 부분들을 다 수렴을 해서 합리적으로 이제 가겠다고 약속을 했죠. 그래서 그것도 우리가 정하는 실무자들이 정하는 이런 쪽에 전문기관에다가 의뢰하면 서울시가 못 믿을 테니 서울시가 당신들이 가장 신뢰할 수 있는 기관을 당신들이 믿을 수 있는 기관을 찾아라. 그래서 한 게 당연히 서울시정개발연구원에서 했었고요. 서울시정개발연구원의 2002년도 한 해를 평가 시스템 지표 개발하는 거랑 또 합리적인 예산을 산출하는 거랑 그 작업을 동시에 병행을 했었고요. 동시에 병행해서 평가 지표는 서울시가 어느 정도 좀 합리적으로 가겠다. 그리고 그때 당시만 해도 또 복지부 평가와 서울시 평가를 동시에 받았어요. 그래서 그런 부분들도 하나로 뭉쳐서 서울시 같은 경우는 서울시 평가 하나만 받는 걸로 정리를 해다오 해서 그것도 이제 정리가 됐었고요. 그리고 합리적인 예산 또 연구 결과 보고서가 나왔어요. 보고서 나왔는데 나형 복지관 기준으로는 7억 4천을 지원을 해줘야지 이게 합리적인 예산이라고 결과가 나왔거든요. 그때 얼마를 주고 있으냐면 1억 7,600을 주고 있었거든요. 그러니까 서울시가 87개 복지관에 7억 4천을 그게 나형 기준인데 갑자기 예산 정액이 되니까 부담이 생겨서 그런지 그걸 보고서를 발표를 안 했죠. 그래서 그 보고서를 발표를 연구 보고서를 공개하라부터 또 시작해서 2003년에 예산 투쟁이 이제 서울시 사회복지원 예산 인실화 투쟁이 또 그래서 들어가게 되는 거죠. 좀 평가와 관련돼서는 이제 그게 이제 예산 문제와 같이 두 개가 연동이 돼서 그렇게 그때 운동을 했었죠. 그래서
그때 그 2003년도 예산 투쟁을 또 1년 내내 했습니다. 그러니까 그 2001년도 뭐 4월부터 시작해서 12월까지 계속했었고요. 2002년은 뭐 그 연구 용역하고 평가 시스템, 평가 지표 또 합리적인 예산 연구 때문에 조금 서로 좀 소강 상태로 있다가 2003년에 또 그 연초부터 예산 투쟁이 들어갔죠. 그래서 그것도 거의 11월까지 거의 1년을 대정부 투쟁을 했었죠. 그래서 그 결과로는 예산은 모든 복지관 유엔 관계없이 모든 복지관을 그 간에 1억씩 더 그때 지원이 됐었고요. 그때 실무자와 또 관장님들 동수로 해가지고 그 추가 지원되는 1억을 어떻게 사용할 것인지 거기에 어떤 그 실무자들의 처우 개선과 사업비 이런 부분에 합리적으로 쓸 수 있도록 논의하고 합의하는 그런 과정들이 있었죠. 그러면서 사회복지관 그 실무자들의 어떤 처우가 조금 개선이 됐던 그런 부분도 있고요. 대표 개혁으로 활동을 하다 보니까 좀 그런. 근데 그 예전에 정말 사회복지관의 그 관협회 거기에 정말 실무자들 서명하고 댓글 달고 이런 정말 좋은 자료들이 있었는데 너무 안타까워요. 다 사라졌어. 다 그게 우리가 그 평가협 개선 운동을 하는 중간에 실무자들의 어떤 그 세력이 막 커지고 조직화돼서 막 크게 그 파이팅을 하게 되니까 그 관협회에서 그걸 조직적으로 이 방해하는 움직임들이 있습니다. 그래서 결국 이 사회복지협회 홈페이지를 폐쇄를 해버렸어요. 한 8월 달이나 됐나. 관협회 홈페이지를 폐쇄를 해서 저희는 폐쇄하고 나서 그때는 주로 메일로 하게 됐는데 그런 자료들이 한 곳에 모이지 못하고 각각 개별적으로 있다 보니까 정리가 안 되는 부분들이 있고요. 또 저희는 관협회에 그 자료들이 홈페이지가 다음에 복구가 되면은 그 안에 다 자료가 살아 있겠지라고 생각했는데 또 거기 그때 또 관협회 직원들이 바뀌고 회장이 바뀌고 이런 과정에서 홈페이지를 개편 작업을 하면서 그걸 전체 다 날려버린 모양이더라고요. 그래서 안타깝게 그 자료를 보셨으면 지금 그 공생평가 핵심 그룹에서 상당히 좀 도움이 됐을 텐데 그래서 저도 일전에 그 양 선생님 오셔서 제가 그게 이렇게 인터넷 사이트에서 좀 이런저런 자료들을 좀 찾아보니까 그때 개인 카페들 있지 않습니까? 개인 카페들에서 그때의 이게 서울사회복지관 홈페이지에 그 부장단 총연합이나 실무자 총연합이 올려놨던 그런 성명서나 자료들 이런 걸 따서 올려놓은 거를 몇 개 찾았어요. 찾아서 양호 선생님한테 전해드렸는데 사실 어떻게 보면 사회복지 현장에서 가장 어떻게 보면 조직적이고 또 실무자들 중심의 어떤 이런 운동이었는데 그걸 좀 잘 어떤 과정과 역사를 잘 기록으로 정리를 잘 못해서 좀 미안합니다. 근데 지금 평가 핵심 그룹은 아주 그런 부분들을 잘 정리하고 또 잘하고 있어서 정말 고맙고요. 제가 또 한 말씀 드리고 싶은 거는 지금 그때 소위 사회복지관 이 부장단 총연합이나 실무자 총연합에서 활동하던 그 그룹들이 이제는 한 10년 후에는 다
그 관리자급, 뭐 지도자급에 지금 와 있거든요. 그래서 뭐 다 훌륭하게 역할들을 하고 계시는데 우리 그 내부 실무자들도 또 이런 부분에서 이런 이 혁신 운동, 뭐 개선 운동 이런 조직화된 이런 운동을 통해서 역량 강화가 많이 되는 것 같습니다. 그래서 이번에 평가 혁신 그 공식 평가 혁신 그 운동을 통해서 좀 우리 그 사회복지계의 또 차세대 어떤 리더 그룹들이 형성이 되고 정말 우리 사회복지 현장을 올바른 방향으로 이끌어가는 그런 좋은 계기가 됐으면 하는 게 또 제 작은 바람입니다.